누나가 층간소음 해결해줌. 윗집에 애가 셋인데 층간소음이 장난 아니었음. 몇 번 가서 말해도 바뀌는 거 없었는데 하루는 누나가 참다 빡친 얼굴로 올라감. 그리고 30분 정도 지나서 평온한 얼굴로 내려옴. 해결했다고 했는데 진짜 그 이후로 며칠 지나도록 엄청 조용해짐. 뭐지? 야식 먹으면서 누나한테 뭐라고 했길래 조용해진 건지 물어봤는데 이 도라이가 내 동생 조현병 환자인데 소음 듣고 자꾸 오락가락한다고, 제발 부탁드린다고, 나도 동생 무섭다고 했다함. 순식간에 미친놈 돼버림. 어쩐지 엘베 타는데 사람들이 같이 안 타려고 하더라.